사이즈가. 응. 응. 다행이다. 응. 예쁘지 신발. 크림이 보이게. 아하. 인싸다. 오케이. 틀린 그림 찾기 같아. 가졌다. 어떻게 신겠니? 네. 야. 비와? 올 때면 와봐라 하고 싶고 있는 것 같아. 또 24일. 24일까지 들어오셔야 되고요. 아, 그럼 25일에 19, 들어와도 20, 상관없을 21, 것 같아요. 22일. 네, 말씀하신 네. 것처럼 뭐 한 하루 정도면은 뭐 네. 충분히 할 수는 있는데. 네. 삼수어 김슬기대리님? 예. 그래가지고 한번 핸드폰 이름이요? 예. 김종운이요. 김종운이요. 힘들어. 몰랐나봐? 새우. 아주 알록달록. 안 돼. 먹어. 뭘 체크장 만지게. 우리는 장난이잖아. 잘 먹겠습니다. 행복하게 먹겠습니다. 네. 아, 저번에 진짜 설거지 했어. 죄송하더라고. 이제 말하는 거야? 저번에 밥 먹었다 집에서. 그 잔이. 아하. 응. 사랑이 해준 거? 응. 잔 때문에 맛이 달라지는 것 같아. 까부네. 응? 까불어. 까접시 갖다 줄까? 아까. 응. 우와. 구독자님들, 이 차는 온도에 따라서 색깔이 변하는 것 같아요. 유남생. 꽃가루를 나